హలో గైస్, వెల్కమ్ బ్యాక్ టు కెనడాలో పవన్ భూవి వ్లాగ్స్. ఈరోజు మనం క్వీన్స్లాండ్ బీచ్కి వచ్చాం అనమాట. చూసారు కదా, ఒకవైపు మొత్తం ఫ్రెష్ వాటర్ లేక్, ఇంకోవైపు మొత్తం చూడండి ఏముంది బీచ్. మంచిగా ఎవరైనా బీచ్లో ఈతలు కొట్టుకోవాలంటే, ఇలాగా ఆడుకోవాలంటే, గేమ్స్ ఆడుకోవాలన్నా ఫ్లాట్గా ఉంది బీచ్. మంచిగా చూసారు కదా ఎలా ఉందో. మనకి గుంటూరు లాంటి వాళ్ళు అయితే సూర్యలంక ఇలాంటి తెలిసి ఉండిద్ది. ఫ్లాట్ బీచ్ అనమాట. మంచిగా వాక్ చేసుకోవడానికి కానీ, చాలామంది నీళ్ళల్లో కూడా ఈత కొట్టుకుంటున్నారు. సో ఇది మనకి హాలిఫాక్స్ నుంచి జస్ట్ 40 minutes అవే అనమాట. మంచిగా చాలా బాగుంది. ఒక వీకెండ్ కానీ, ఒక జస్ట్ డే ట్రిప్లో చూడాలనుకునే వాళ్ళకి, ఫ్యామిలీకి కానీ ఎవరికైనా కానీ బాగుండిద్ది. ఇలా క్యాంప్లు వేసుకుంటున్నారు బీచ్లోనే, బాగుంది మంచిగా. సో ఇంకెందుకు ఆలస్యం, మంచిగా మన క్వీన్స్లాండ్ బీచ్కి వచ్చి ఎంజాయ్ చేయండి. చూసారు కదా, ఇలాంటి మరిన్ని వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ వెరీ మచ్. బాయ్.